中苏两国建交到现在为止已经53年了，53年的历程呢，双边关系的发展一直保持一个健康和稳定的发展。中苏在政治上一直保持健康稳定的发展，在经贸领域一直保持稳步的发展，在教育和文化领域也有很多这个合作。每年我们都有艺术团、这个留学生和艺术家到各自的国家互访。突尼斯人对中国面孔的人还是很热情的，都会说你好。中苏两国的合作还是取得了非常大的成绩，特别是中国坚定支持突尼斯的经济和社会发展，力所能及的为突尼斯的经济社会发展提供了很多的帮助。中国比如说为突尼斯建设了一批的有利于民生的项目，比如说医院项目，这个有利于青年成长的青体文化中心项目，在突尼斯人民当中都留下了非常深刻的印象。Depuis février 2017, la Tunisie a mis en place une politique d'exemption de visa pour les touristes chinois, une mesure bien accueillie par les Chinois qui font des allers-retours entre ces deux pays. La Chine est très satisfaite de cette mesure prise par la Tunisie. 突尼斯有非常好的旅游资源，突尼斯也非常重视中国作为一个旅游大国的这个资源，所以呢，他们及时采取这样的措施，为中国人员来突尼斯，特别是中国游客，采取了这种免签的政策。从今年2月份免签以来呢，中国游客到突尼斯旅游的人数也有了4到5倍的这个翻，所以说成绩还是非常可观的。突尼斯是一个旅游国家，它有这个非洲、阿拉伯和地中海等多种属性。突尼斯有非常好的、非常多的历史文化古迹，我想中国游客到来将会对突尼斯非常的喜欢。Ces dernières années, les pays du monde entier ont renforcé les mesures de répression contre un terrorisme qui continue malgré tout de se propager. Le terrorisme menace toujours de nombreux pays et la lutte pour l'éradiquer se poursuit. 突尼斯从2015年3月份第一起恐怖袭击开始，陆续发生了3、4起影响比较大的恐怖袭击。特别是2015年3月份巴尔杜这个第一次恐怖袭击时，我其实几乎就在现场，亲身体验了一下恐怖袭击对这个各个国家经济社会和人民安全的这种威胁。但是这个恐怖袭击呢，我觉得是一个全球都面临的问题，而不是单纯某一个国家面临的问题。需要国际社会共同努力来面对这个打击恐怖袭击的这个威胁。突尼斯政府从这个恐怖袭击发生以后，也提高了这个国家在安全和国防方面的投入，也做了很多工作。从16年年初的恐怖袭击以后，到目前为止，总体情况还是可控的。中国游客到这里来呢，我们大使馆随时都在使馆的网站上发布这个提示。中国大使馆呢也会和突尼斯方面加强合作，提醒突方呢为中国游客在突尼斯的旅游提供安全保障。Madame Bien Yen Roy est diplomate depuis plus de 40 ans. Elle explique qu'auparavant, beaucoup de gens ne croyaient pas au mode de développement chinois, mais qu'aujourd'hui, la situation est bien différente. Au cours du 19e congrès qui vient de se terminer, le président chinois Xi Jinping a donné à la diplomatie une place très importante et a présenté les grandes lignes de la diplomatie chinoise. 最近一个时期以来，中国外交呢，在世界上和国内也做了很多许许多多的实事。比如说，实施共建“一带一路”倡议，发起和开创了亚投行，设立了这个丝路基金等等，这些是实施的这个举措，为中国的发展和世界的发展和和平做出了重要的贡献。中国的国际影响力、感召力和这个塑造力的提升，也是为世界的和平和发展贡献了重要的力量。我们在一线工作有深刻的感受，也深深的为我们国家的发展和中国外交取得的成绩深感自豪。